สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสุผู้สุคนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันดีๆ เนาะ สบายดียามแลงๆ พี่น้อง มื้อนี้มาเปิดคลิปอยู่บ้านสวนน้อยๆ เนาะ หรือว่าอยู่นาบ่าวสุขพี่น้อง ก็คือมื้อนี้เฮาสิมาติดตั้งประตูห้องน้ำเนาะพี่น้อง เฮาสิมาติดตั้งประตูกันน้อยๆ เนาะ ติดตั้งอยู่นี่แหละพี่น้อง เพราะว่าห้องน้ำหั้นใส่อิหยังแล้วแหละเนาะ ยังแต่หันประตูใส่ ติดบานพับมันซื่อๆ เนาะ เฮาก็เลยว่า เออ บ่มีแนวเฮ็ด เดี๋ยวเฮาสิปิดประตูเนาะพี่น้อง ตอนนี้ก็บรรยากาศยามแลงๆ เดี๋ยวสิถ่ายให้พี่น้องเบิ่ง ทางนี้ อ้ายเผิงกับน้องเสือ คาดนาซอยอ้ายดอนเนาะพี่น้อง คาดไถซอยอ้ายดอน อ้ายดอนลาวบานเข้า ลาวก็คาดถม มื้อนี้ลาวได้หลายไฮ่ได้พี่น้อง โอ้ สองคนเลย เปลี่ยนกันคาดเนาะ ซอยอ้ายดอนพี่น้อง นี่อ้ายดอนลาวเฮ็ดบังเว็น พี่น้อง บรรยากาศยามแลงๆ เนาะ ส่วนทางนั้นบ่าวสุขเพิ่นเฮ็ดอันนั้น ปลูกสิงไคเนาะ หรือว่าปลูกตะไคร่นั่นเอง ปลูกบ่ให้ดินเจือนบางทีนี่ ปลูกแคมทาง มาพี่น้อง ตอนนี้เฮาก็สิมาอันติดประตู โอ้ ติดสก๊อตไว้บ่ให้ประตูมันเปื้อนเนาะ เวลาอันนั้น เวลาเฮาสาบ แล้วก็บ่ต้อง ใส่เนาะ ให้มันอันนี้มาถึง ติดใส่แว่นนี่ซะ ตัวนี้มันเอาหลอกได้ อันนี้มันมีตัวขอบ มันหลอกออกหรือบ่จัก ตัวนี้มันหลอกออกแล้ว ติดซ้ำ ติดอีกที มันเปื้อนละ เออ เปื้อนนะ เอาสก๊อตติดมันไว้อีก เบิดสาปูน ให้มันแห้งเปื้อนนะ คันบ่ติดไว้ พุ้นนะ น้อยๆ ติดให้มันสุดเด้อ ติด บ่แม่น บัดทางนั้น โอ้ มันทันได้ล็อกเนาะตัวน่ะ โอ้ ลืมไป ข้อยก็คิดว่ามันล็อก เออ ติดบ่อนนั้นก็ได้ แต่ว่ามันเปื้อนแล้วเนาะ ใส่ประตูแว่นพี่น้อง ประตูหน้าต่างเป็นแว่นเนาะ สามบาน เบิ่งดิ ใหญ่เฮ้ย ใหญ่เด้อ ใหญ่แนวนี้แหละเนาะ แบบมันงามดี มันดูแบบ มันแนมเบิ่งแบบมันเต็ม แบบมันเหมาะกับขนาดเฮือนดีพี่น้อง คันใส่บานน้อยๆ คืออยู่บ้านหั้นน้อยเนาะ ตัวจะใส่ในห้องเนาะ น้อย น้อยกว่านี้ไปเท่าใด สองบาน รู้สึกว่าสองบานกับมันบ่ได้ใหญ่ส่ำนี้นะ แบบขนาดมันฮะ อยากน้อยลงกว่านี้ นี่พี่น้อง ลุงบานลาวออกมาเฮ็ดอันนี้มันเนาะ ออกมาหมอบ เบิ่งตินี่ ลาวหมอบข้างๆ มัน ให้จับให้บ่ ทางนี้แล้ว แล้วพี่น้อง ข้างเบื้องนี้เนาะ ยังข้างเบื้องนั้น ลาวกำลังเฮ็ดอยู่พี่น้อง กระเบื้องก็มันทันได้ใส่ครบซ้ำใด ยังกระเบื้องเบื้องเทิง ลาวเปลี่ยนพี่น้อง มันมีอันมันแตกนำ มันหัวนำ แต่ว่าหมอบข้างนี้ลาวหมอบได้เนาะ ตัวนี้หมอบแล้ว หว่างแลงนี่ตินี่ พี่น้อง เออ เอาก็แล้ว อ่ะ ก็แล้ว ลุงย่านี่เด้นี่ ลาวหมอบ แต่เราก็มาเฮ็ดแต่เช้าพุ้น อันนั้นจะว่า ลาวจอดดิ เดี๋ยวอันหนึ่ง ข้างหนึ่ง กระเบื้องมันก็หักนี่ มัน ซื้อมาใส่ใหม่อีกแล้วเนาะ เออ ไปเอาอันนั้นมาติดนี่ ติดนี่ให้มันแดดออกก็ไปติดประตู เบิ่งเขามาเบิ่งเบื้องข้างในมันก่อนพี่น้อง สมมุติว่าเนาะ สมมุติว่าแบบยามแลงๆ นะพี่น้อง ยามตะเว็นตก แดดมันจะส่องมาเนาะ ส่องมาเบื้องกระจก เบื้องนี้มันก็จะแบบมีแดดเข้ามาจักหน่อยเนาะพี่น้อง ตอนตะเว็นตก ก็ต้องใส่ผ้าม่านอีกพี่น้อง ใส่บ่อนกระจก มันก็มีแดดนี่ ตอนเช้ามันบ่อันนี้ดอก ตอนเช้าแดดบ่ส่องหรอก ตะเว็นมันขึ้นฝั่งอีกฝั่งหนึ่ง มีแต่ยามแลง ตะเว็นมันตกฝั่ง ไปพี่น้อง เดี๋ยวเฮาติดอันนี้ก่อนเนาะ แล้วจักหน่อยเฮาเข้าไปติดประตูข้างในเบิ่ง สิพาไปเบิ่งข้างในก่อนก็ได้พี่น้อง นี่แหละว่าสิติดอยู่ห้องน้ำเนาะ นี่ประตูฮะพี่น้อง เขาเจาะให้แล้ว แล้วบ่อนอันนี้ก็ดี มีแต่เฮาเอาลูกบิดมาใส่เนาะ นี่เขาเจาะลูกบิดแล้วนะ เอาลูกบิดมาใส่ มีแต่เฮาเจาะอันนี้เอง เจาะบ่อนลูกบิดมันสิใส่เนี่ย เพราะว่าเฮาสิใส่เบื้องใดเบื้องใดเด้พี่น้อง เฮาก็ต้องเจาะเอาเอง นี่ก็ไขเบื้องนี้ ลูกบิดก็เจาะเบื้องนี้ ไขปุ๊บ ไขออกไปเบื้องนะ อันนี้ก็มีประตูอีกพี่น้อง ลุงบานเราทุบเนาะ เออ พี่น้องเอ้ย เขาจะใส่เหล็กอันเดียวเด้อ เบิ่งติ เบิ่งติ ขาน ปกติแล้วก็ให้มันได้สองอันเนาะ คู่กันจังซี่ แต่สานคือเฮาใส่อยู่เทิง เฮาใส่สองอัน แต่เขาน่าจะประหยัดงบเขาบ่ ใส่เหล็กอันเดียวมันก็บ่แข็งปานใดพี่น้อง ขานเอ็นบ่เขาเอิ้น อันนี้ก็ประตู ประตูนี่พี่น้อง ยังทันได้ติดแต่อันเดียวเนาะ วงกบ วงประตูนี่ยังทันได้ใส่นี่ คันใส่นี่แล้วก็แล้วพี่น้อง มีแต่สาบ ไป เดี๋ยวเฮาติดอันนี้จักหน่อยพี่น้อง นี่เฮาติดอันนี้ไว้ก่อนพี่น้อง ติดถุงยางไว้ ให้มันคุมกระจกเนาะ คุมแว่น เพราะว่าเดี๋ยวสาบปูนมันจังสิบ่เปื้อน บัวอันนี้นี่ บัวหน้าต่างนี่ เฮาใส่อยู่บ่ หรือว่าเฮาบ่ได้ใส่ ผู้ใดสาบแล้วผู้ใดเนาะเขาใส่ คันอยากใส่ ใส่นำหลังก็ได้พี่น้อง หรือว่าบ่ใส่ก็ได้ เบิ่ง อยากใส่เนี่ย ถ้าไม่มีบัว เอาใหม่มาติดให้คือ จะเขาใส่แนวใดได้ล่ะบัวก่อน ผู้บานเฮ็ดอยู่เทิง มาพี่น้อง เดี๋ยวเฮาสิมาติดตั้งประตูกันบัดนี้ อะไร มีสอง แสดงว่าสี่ เออ เหลือมีแต่อันเดียว ก็มีสองเด้อ มันสิมาทีละอันเด้ เหลือเอามาไว้ ใส่มันพับอันนี้ก็ได้ที่นะ หรือว่าใส่สามเลยบ่ ใส่สามมันก็แน่น บาทนึงคือเขาเนาะ ลงมือหนึ่งเนาะ บาทข้างเดียวเดี๋ยวเนาะ บาทข้างที่สิใส่มันพับนะ หรือว่าใส่เป็นพับ เป็นอะไร เอายังแบบ นี่พี่น้อง เฮาสิใส่ประตู ก็มีต่อไปเนาะ เอาแบบ เอาไปแล่เบิ่งก่อน เออ มันต้องแทะตัวนี้ มันจะอันนี้ เด้ได้ เสียจะกระดึงมา เอาดึงมา เดี๋ยว นี่ เอาลงมันอีก ขั้นตอนต่อไป ถอดออกมา จากนั้นนำสลักกลอนนะครับ กับตัวลูกบิดเนี่ยไปติดตั้งที่ตัวประตูเลยครับ ซึ่งตัวสลักกลอนเนี่ยมัน เออ สลักกลอนได้แล้ว ได้ปะ ถอดอันนี้ออกก่อนเมื่อกี้นี่ เออ สลักกลอนมันมา ติดอยู่หั่นวะ เอ้า มันก็ได้เอานี่ครับ เออ เดี๋ยวกันทีละ ใส่ อัศวรรณ ตัวเขาอัน มาซื้อที่สวรรค์ที่สวรรค์เขาเกิดวันเดียวเนาะ เขาเป็นที่สวรรค์ อัศวรรณอะไรนะ เอาถือกัน ถือเอาอัน มันดูดกระยามันน่าดูดกระสุนเขามัน มันมีหูอีกแล้วบ่ มันมีหู โอ้ย มีหูมัน พอแล้ว พอแล้ว พอ พอ เอา ตัวนั้นดิ มันสิอันนั้น ล็อกกันอยู่ งัดมันอีกไหมเนี่ย เอา บ่ตามนี้บ่ บ่ตามกับอันนี้บ่ มันแหนก็ให้เอาไล่นี่ใส่ บ่ หั่นอันนี้มันก่อน บัดนี้เขาก็เอาฟางมันใส่ กระจับฟางมัน ถือนี่ เบิ่งดู เออ บ่กอ ลองหามันกอดีวะ นั่นแหละ มันกอแล้วก็หันนี่ไว้ เต็กไว้ มันออก มันสิยากอย่างตัวนี้ นั่นเลย นั่นเลยประตู นี่น็อตตัวนี้ มันน็อตตัวนี้ ตัวสั่นนี่ จับใส่แบบ เออ มันมีหูอยู่ เดี๋ยว เดี๋ยว เออ เอา มันถือ มันถืออันนี้มันบัง บ่ได้หูหน่อย เออ นั่นแหละกอสักมัน อ่ะ ขอสิจับไว้แหนด้วย เอา มันเกาะอันเดียว มันต้องเกาะสองสิ มันกอมันเข้าได้ เออ เอาออกมา กลาง เออ เออ ให้มันเกาะไว้สอง เออ เออ เอา เอา ใส่สี่หก เอาอันก่อน มันล็อกเองมันบ่ กุญแจของมันล็อก โอ้ย มันเสียบของกันเนี่ย โอ้ เอามา เอาเลยเหรอ หันเดี๋ยว หันคมปัจจุบันหน่อย เบิ่งหัน มันแน่น ของหันได้แน่นกว่าตัว เอาละ เหยียบมันไปนะ เข้าได้บ่ เออ ครับ เดี๋ยวก่อน เออ เข้าได้อยู่ เบิดเบื้องนี้เด้ซะ เบื้องนี้บรรทัดเนาะ ตัวเขาเขียวตัวเต็มเนาะ ได้อยู่ ใส่เป็นผักประมาณนี้ มันผักเลย ครับ แต่อันนี้หมดท่านได้จ่อ แต่ด้านนี้ก็ อันนี้ เอาดอกมันบัง มันก็สิจับกดมัน ตัวปลาเดียมมันตัวบอลหน่อย ลองเบิ่ง จำแล้ว จำแล้ว มา สุด ก็แบบนี้นะ เอา ติดประตูไว้นี่พี่น้อง เอา นี่ตัวนี้ใส่ มันคือสิคับแท้เนาะบัดนี้ ถือออกมา ตัวลิฟต์นะ มันสิเกี่ยว เกี่ยว ป้าโต หลายเติบเด้อ มันบ่ได้ค่าอันนี้แล้วบัดนี้ มันบ่ได้ค่าแต่หัวนี่ มันค่าเบิดอันนั้นเด้อบัดนี้พี่น้อง มันสิตีบ่ได้เด้ มันเป็นประตู ครับ เห็นหงตาแจ่มเย็น เออ มันคือแคบแนวนี้เนาะ เอามันไปกอไว้ เห็นบ่ ข่อยจังว่าบานพับอันนั้นมันมีหน้าเดียวตัวเขาใส่ แต่บ้านเฮามันหาซื้อยากพี่น้องเอ้ย บานพับอันนั้นลายกระเบื้อง เออ บานพับลายกระเบื้อง มันสิแบบ มันสิบ่มีสองอันแนวนี้ใด มันสิมีแบบอันเดียว แต่มันเข้าล็อกกันอยู่นี่ นี่ พี่น้อง มันก็เลยแบบบ่ต้องบากหลายประตูอะ แบบมันก็มาเข้าล็อกกันกับประตู PVC ด้วย บัดอันนี้มันแบบบานพับดุ่งขึ้นมา มันเพิ่นมาคะนี่ติบัดนี้ แม่นแหละ คันบานพับตัวนั้นข่อยย้านพอดีเลย คือเขาเฮ็ดในคลิป มันเป็นนำ ตัวนี้มันบานพับ มันมีสองอันเด้ เออ บานพับไม้ หาซื้อยากพี่น้อง บานพับไม้ บานพับแบบที่มันเป็นหน้าเดียว ได้ พอเอา นี่พี่น้อง ได้ประมาณนี้เนาะ อัดมันอยากค่าเนาะ มีแต่มื้ออื่นพุ้นแหละ เฮาสิมาแปลงอีก นี่เบิ่งดิ มันเข้าบ่ได้เนาะ ได้ส่ำนี้แหละ ก็ถือว่าติดประตูมื้อนี้ก็แล้วไป แล้วไปบ่จบเนาะ แล้วซื่อๆ แต่เฮาบ่จบ นี่พี่น้อง เบิ่ง นี่อัดเข้ามาจังซี่ ดูเป็นประตูห้องน้ำมาทันที ไปพี่น้อง ได้ส่ำนี้แหละ อาบน้ำก็ได้แล้วบัดนี้อยู่ไหน เรียบร้อยไปเลยเนาะ โอ้ ตอนนี้ไอ้เผิงกับ มาตรวจงานก่อนพี่น้อง ได้ข่าว เสือสิมาตรวจงาน วิศวกรเขาติดง่ายๆ เลย นี่ โอ้ เต้นอยู่ แสดงว่าขี้เต้นอยู่ โอ้ย ยังบ่ได้เจาะหูบ่ เจาะจะให้บ่พอดี นี่ วิศวกรเขาคิดมา อีสัง อีสังเลย บ่จำ ตัวนี้บ่จำ บ่ เอ้า ตัวบ่ เดี๋ยว เบิ่ง เอามาทางไหน สีสบายใจ โอ้ย เฮ็ดอีสัง เอาเด้อ ซับเด้อ แบบนี้เด้อ ขี่สบายใจแบบมื้อแรก นี่ปืนมันเฮ้ย พอดีมันเพ่แล้ว เฮ็ดจะได้มันประตูมันบ่อนนะ ก็ปกติเขาใส่บานพับแบบ บานพับแม่งกระเบื้อ มันสิมีบานเดียว มันสิพอดีเลย อันนี้เฮาบ่มี มันไปใส่ของวงอันกบใหม่ มันหาซื้อบ่ได้ มันก็ต้องใส่เจาะได้นี่ แม่นแล้ว ผมบักใหญ่เฮ็ดทะเล อันนี้อีกนี่ สุเพิ่นสิปูกะโหลบ่ได้อีกนี่ อัดบ่ได้เด้นี่ ไผได้เฮ็ดตัวนี้นะ บ่ได้กะว่าปูกะโหลเด้พี่ ปูกะโหลอีกเด้ แม่นแต่ว่า เชื่อบ่ สูตรปูกะโหลมันออกมาพี่ อัดประตูบ่ได้บาดนี้ เด้อ นี่วิศวกะอีก วิศวกะ ประตูมันต้องปาดอีก มันสิได้ปาด ตัวนี้เห็นปาดแล้วนี่ น้อยหนึ่งมันก็ยังขาดตัวนี้ สิได้ปากนี่อีกนะ บากมันสิได้อีกบ่ อันแล้วจังหวะอะ ก็เลย บากบ่ได้อีกได้นี่ มันต้องเอาบานพับมันเองติ เนี่ยก็ติดจังซี่แหละ แต่มันมีบานพับ อันนี้ยังสิเจาะนี่ แต่ว่าสิเจ้าเฮ็ดมันบ่พอดี เอากบมากบออก บ่ผ่าน บ่ผ่านไป บ่ผ่าน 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 สร้างขึ้นอีกแล้วบ่จักไป เป็นยังกลัว ได้ไงสร้าง ถูกเด้อ บ่ผ่าน บ่ผ่าน เอาบานพับวงกบใหม่พู้นมาเฮ็ด บานพับ จะว่าโคกวงกบยัง บานพับยัง มันบ่ได้ มันบ่เข้า โอ้ พับยางอะบ่ เปลี่ยน บ่ เปลี่ยนวงกบเลยวะนี่ บ่ เปลี่ยนบ่ได้ดอก แต่ว่าสิเอาเป็น เปลี่ยนเป็นใหม่วะ อันนั้นอีก ไผอันเทนะ สั่งทอน สั่งทอน ปูกะโลบ่ได้ สิปู เอ้า ก็ปูอยู่ข้างใน สิปูยังอีก คันมัน คันมันสิปูยัง ปูสิบ่คันนะ ปะมันเนี่ย มันก็บ่งามเลย เฮ็ดมันลุกมันลุกไว้อยู่ สาบเอา เออครับ สาบทาสี มื้อนี้ได้แล้วงานหนึ่งงาน ติดประตูเรียบร้อย แล้วไปเลยหนึ่งงาน เขาเสิร์ชติ๊กต็อกบ่ บ่ได้เสิร์ชบ่ติ๊กต็อก เขาเฮ็ดมันแน่นโพด เขาเอาเขา คัน เอาหลวมๆ กว่านี้ เออ คันตามประตูหั่น มันมีอันนั้นมันก็ได้ แต่ว่าเฮาบ่มีวงกบเนี่ย เฮาต้องเฮ็ดมันหลวมๆ ไว้ แม่น หลวมๆ ไว้ให้ตีนมันจ่างออก แม่น อันนี้เฮาซุบใส่เลยเนาะ เอา เฮาแทกเด้ แทกทั้งเทิง มันส่ำหั่น เฮาก็มาแทกทั้งลุ่ม ให้มันส่ำกัน อันนี้เฮาซุบใส่กับประตูเลย ไม่ใช่เอาประตูออก คือจะมีไม้ค้ำ เออ เหล็กค้ำ มันมีจักอัน มีอันเดียว แทกคักแน่แล้ว มันพอดีแล้ว มันก็แนวนั้นแหละ ทั้งเทิงกับทั้งลุ่มมันก็ส่ำกันแต่ว่า โอ้ ความหมายว่า เออ ทั้งเทิงมัน 70 ทั้งลุ่มเฮาก็หันให้มัน 70 หรือว่าเฮาสิหันทั้งลุ่มให้มันกว้างออกเป็น 70 ปลายบ่ เออ มันก็กว้าง กระเบื้องเข้าเลย แต่ว่า เออ หั่นแหละ แต่บานพับมันกระเบื้องมันเข้าเลย โอเค อันนี้เลยเนาะ นี่ บานพับอันนี้มันง่าย หั่นแหละ ต้องแม่นกระเบื้องพอดีงาม ข้อยติดอยู่อันนั้นก็ยาก ติดอยู่เฮือน บ่ได้บาก เป็นประตูสำเร็จ จะได้บ่าวเสือไถนา ฟ้าเนี่ยบานพับ ได้จักไฮ่มัน ใส่ใหม่เนาะ ได้จักไฮ่ ได้ดี ได้จักไฮ่อะ ได้สี่ไฮ่ สี่ไฮ่บ่ มึงไปขาย ฮะ สี่ไฮ่ผัว ตอนมึงไปหั่นนะ ฮะ เอา ตอนมึงไปหั่นได้จักไฮ่ เทื่อมันไถสองไฮ่ ขาดไฮ่ อันใดที่จะไปก็รวมๆ แล้วได้สี่เนาะ ได้สี่ ไอ้ดอนไถเลยเด้ สามไฮ่ไป สามไฮ่ โอ้ ไปลองไถเบิ่ง นี่คือติดประตูนี่เรียบร้อยแล้ว ติดประตู ไปพี่น้องเอ้ย อันนี้ก็แล้วเลยเนาะ จะแก้งานใหม่มื้อหน้า เฮ็ดอะไรกับแปลงเอาหั่นแหละ หรือบ่ก็หาอันนั้น ถ้าซื้อตัวนั้น ตัวมันเป็นบานพับ เป็นแมงกะเบื้อ ส่วนหลาย PVC เขาเอาแต่แมงกะเบื้อหั่นแหละติด แมงกะเบื้อหั่นแหละ เพราะว่าเขาแทกมาแล้วเด้ วงมา เอาอันนี้ เอาบานพับนั้นบ่พอดี บ่คือวงกบใหม่ มันถากบ่ได้ ไปพี่น้อง เดี๋ยวสำหรับคลิปนี้ก็สิได้หมดเพียงส่ำนี้แล้วเนาะ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อ ขอตัวลาไปก่อนพี่น้อง บ๊ายบาย